마태복음 28장 16절에서 20절입니다. マタイの福音書28章16節から20節です。 일본어 성경으로 읽도록 하겠습니다. 共にお読みいたします。しかし11人の弟子たちはガリラヤに行ってイエスにの指示された山に登った。そしてイエスにお会いしたとき、彼らは礼拝した。しかしある者は疑った。イエスは近づいてきて彼らにこう言われた。私には天においても地においても一切の権威が与えられています。それゆえあなた方は言って、あらゆる国の人々を弟子としなさい。そして父、子、聖霊の皆によってバプテスマを授け、また私があなた方に命じておいたすべてのことを守るように彼らを教えなさい。見よ、私は世の終わりまでいつもあなた方と共にいます。 마가복음 3장 13절에서 15절에도 예수님이 이렇게 말씀하셨는데요. マルコの福音書3章4節から5節にもイエス様がこう言われました。 너희를 부른 것은 함께 있기 위함이요 나아가 전도도 하며 귀신을 내어 쫓는 권세도 있게 하려 하심이라 이랬거든요. 弟子たちを召された理由は彼らを身近に置き、また彼らを使わして福音を述べさせ、悪霊を追い出す権威を持たせるためであった。 그게 세상 살리는 방법이죠. それが世の中を生かす方法です。 세상을 어떻게 살립니까? 世の中をどのように生かすことができるのでしょうか。 성경대로 하면 돼요. 聖書通りにやればいいのです。 그래서 성경적인 전도 방법 그랬어요. 聖書的な伝道方法と言われました。 예수님이 부활하셔서 마지막에 우리에게 주신 미션입니다. イエス様が復活され、最後に私たちにくださったミッションです。 그게 결국 말씀운동 다락방인데요. それが結局、御言葉運動、タラッパンの運動です。 저도 처음에 제가 다락방 시작한 게 이제 병원 직장에서도 했지만요. 私が最初にタラッパンを始めたのはもちろん病院でもやりましたけれども、 저희 집이 이렇게 아파트가 이렇게 있었어요. 私が住んでるマンションがありました。 저희가 이제 11층에 살았거든요. 11階に住んでました。 근데 이제 제가 복음 받고 나니까 너무 갈급한 거예요. で、私が福音を受けた時にとても飢え乾いた状態でし 우리 た。 아이들이 되게 어렸을 때죠. 子供たちがとても幼かった頃です。 근데 저희 아파트 앞에 놀이터가 있었어요. で、私のそのマンションの前には遊び場がありました。 이렇게 한날 내려다 보니까 안양동복교회 이제 어린이 사역자들이 전도하러 거기로 온 거예요. で、その遊び場にアニャン東部教会のその刺激者たちが伝道するためにそこに集まっていました。 그래서 베란다에서 막 소리를 질렀어요. で、私がベランダで叫びました。 선생님 이리 오세요. 先生、こちらの方に来てください。 저희 집에 들어오시라고. 私の家に来てください。 그래서 우리 집에 와서 다락방을 하라고. 私の家でタラッパンしてください。 그래서 이제 우리 집에서 다락방이 시작된 거예요. で、私の家でタラッパンが始まり 그래서 ま 이제 した。 다락방을 하다가 이제 제가 하게 됐어요. で、そのタラッパンが私がするようになりました。 선생님들이 오다 안 오다 막 그러더라고요. で、先生がこう継続的に来られない状況だった 그럼 ので、 이제 제가 사역자죠. で、私が刺激者です。 그래서 시간과 장소를 정해서요. そして時間と場所を決めて、 이제 이게 이제 저희 집에서 오후 시간에 일주일에 한 번씩 한 거예요. で、私の家で午後、週に1回やりました。 그리고 뭐 제가 뭐 이제 훈련을 이제 막 받기 예수 믿어야만 됐으니까 메시지도 별로 없고요. で、私がイエス様を信じて間もなかったので、そのメッセージもたくさん持っていたわけ 근데 でもあ 제가 りま 이제 せんでした。 만만한 게 애들인 거예요. しかし、なので簡単にできると思ったのが子供たちだったのです。 애들한테는 한 소리 또 하고 한 소리 또 하고 그런 거. で、子供たちにまた何回も同じ言葉を繰り返して話したりと 그러니까 かしてま 맨날 した 영접 けど、 메시지만 한 で 거예요. 毎日のようにもう受け入れのメッセージだけをしてました。 근데 이제 우리 시어머니하고 같이 で、 살았거든요. 私は姑と一緒に暮らしてました。 시어머니는 옆에서 맨날 기도하고 있고 で、 그랬어요. 姑隣いつもこう祈っている方でした。 근데 이제 저희가 덥고 그러니까 문 열어놓고 이제 다락방을 했어요. で、暑かったので、そのもう開いた状態でこう、タラパンをしてたんですね。 근데 이렇게 저희 아파트에 여기서 이렇게 8가구가 이렇게 사는 거예요. で、私が住んでたマンションに8人の
家庭がありました。 그러니까 복도식이에요, 이렇게. 廊下がこうなっていたわけ 그러니까 です。 저희 집은 여기예요. で、私の家はここにありました。 그러니까 문을 열어놓고 이제 말씀 운동하잖아요. でもう開けてこう御言葉の運動をしてたんです 지금도 ね。 그렇지만 제가 그때도 목소리가 좀 컸나 봐요. 今もそうなんですけど、その当時も声が大きかったみたいです。 여기 옆에 있는 이제 이렇게 집에 사람의 할머니가 시골에 있다 올라온 거예요, で、 여기를. 隣の家があるおばあさんが、田舎で住んでいてこう来た方でした。 여기서 소리가 나니까 저희 집으로 쭉 온 거예요. で、うるさかったので私たちの家まで来たんですね。 그래서 여기 이제 걸터 앉아요. で、そこに座って딱 隣に座 보니까 ってて、 아, 저 사람이 영접하려나 보다. 그리고 이제 메시지를 맨날 기초 메시지 하니까 영접 메시지를 한 거예요. 네, 애들한테. おばあさんが聞いてるのを見て、その子供たちに向けて受け入れのメッセージをしまし 그랬더니 이 た。 할머니가 나도 해도 돼요? 그래요. で、そのおばあさんが私も受け入れてもいいですかって聞きまし 그래서 た。 이제 영접을 하고 가셨어요. で、受け入れてから家に帰りました。 집이 시골이라 이제 내려가신 거예요. 그 다음날. で、もともと田舎に住んでた方なので、もうまた田舎に帰ったんですね。 근데 이제 여기 우리 바로 옆집에 사는 집이요. 이제 원래 할머니가 없었거든요. で、また隣の部屋、家の方にもおばあさんは住んでなかったんですけど、 근데 어느 날 이 집에 이제 시어머니가 온 거예요. で、その家の姑が訪問したんですね。 근데 이제 이렇게 중풍병이 걸려서 왔어요. で、中部にかかってきたんです。 근데 우리가 여기 복도를 지나서 이렇게 지나가니까 맨날 찬송가를 틀어놓는 거예요. で、聞いてみるとなんか賛美歌の音が漏れてました。 근데 이 집에 이제 딸은 교회 집사예요. で、その家の娘さんっていうのは教会の執事でした。 남편도 교회 다녀요. その旦那も教会に通ってる方でした。 그래서 그런가 보다 그랬거든요. そうだなと思ってまし 근데 た。 어느 날 이제 우리 전도 기간이 있었어요. 안양동목교회. で、安陽東部教会にある日伝道キャンプの期間がありました。 하나님 전도 캠프를 했는데 내가 복음 받을 사람이 누군지 어떻게 알아요? で、私は神様伝道キャンプ期間なんですけど、こう受け入れる人は誰なのか私はどのように知ることができ 근데 るの 하나님 でしょうかっ 자꾸 て 여기 聞きま 할머니 した。 생각을 나게 하는 거예요. で、その隣に住んでいたそのおばあさんを思い起こさせてくださったんで 그래요 す。 하나님 앞에 거기 권사라는데요. で、私は神様の前にあの方って監視さんじゃないですかって 그때 聞き 저는 ました。 집사였거든요. その時私は執事だったのです。 근데 자꾸 또 새벽에 가서 물어보니까 또 생각이 나요. で、蒼天の祈り会に行って聞いてもまたそのおばあさんが思い浮かんだんで 그래서 す。 새벽녘에 와서 여기 집사에다 인터폰에 넣었어요. で、蒼天から帰ってきてその連絡をしました。その 엄마 아프다며. で、そのお母さん、病気だっていう話を聞い 좀 たけ 어떠시냐고 ど、 물어봤어요. で、いかがですかっていう質問をし 네, まし 그 た。 집 집사님이 우리 엄마가 돌아가시려나 その 봐. 娘さんである七さんがもうすぐ亡くなるんじゃないかなっていうふうに思うってい 요새 うことで 곡기가 し 다 た。 끊어지고 물밖에 못 마신대요. 食事もできずに水だけを飲んでいるっていうことで 그래서 した。 그래? 그러면 이따가 내가 한번 가볼게. じゃあ私が、後で訪ねますっていうこ 그리고 と 이제 です。 그 엄마는 피아노 학원을 해서 이제 출근을 で、その 했어요. 娘さんはピアノ教室を運営された方なので、もう出勤されました。 그래서 저하고 어떤 선교사님하고 그 집에 갔어요. で、私がそのある選挙師さんと2人でその家にで訪ねました。 할머니를 보는 순간에 귀신 들렸구나 이 생각이 드는 거예요. で、そのおばあさんに会った時に、悪霊に取りつかれてるんだなというふうに思い 그 ました。 권사님이 그 벽을 한쪽만 또렷하게 쳐다보고 있는 거예요. で、その会さんは壁の一つ、壁をじっと見てたんです 귀신 ね。 들면 좀 표정이 이상하잖아요. で、また悪霊に取りつかれた時はまた表情も変わるじゃないです 그래서 か。 제가 그랬어요 그 할머니한테. で、私がおばあさんにこう言いました。 하나님이 오늘 할머니 구원하시려고 저희를 보냈다. 神様が今日おばあさんを救われるために今日私たちを使わせてくださった。 오늘 하나님을 만날 시간이다. 今日神様に会う時刻表ですと。 그래갖고 이제 우리 그 같이 간 분이 복음을 전하고 영접을 했어요. で、共に行かれたその選挙さんと福音を伝えて、 영접을 오케이를 하더니 하시마시다. 이렇게 막 우시더라고요. で、受け入れた時にその泣き始めたですね、おばあさん 사람이 が。 참 이상해요. 그럼 우는 게 별것도 아닌데 우니까 괜히 힘이 나. もう泣くことは大したことでもないんですけど、なんか泣き始めたら私がなんかこう力を得ました。 그래갖고 이제 교회를 갔다가 이제 저기 집에 다시 오는데요. で、また教会に私はその日行って、また家に帰ってきたんですけど、 앰뷸런스가 우리 집 앞에 와 있는 救 거예요. 急車が来ていたんですね。 누가 다 아픈가? 誰が痛いのかな。
思いま 그랬더니 した 그 방금 전에 그 영접했던 그 할머니가 병원에 실려가는 거예요. さっき受け入れをしたそのおばあさんが救急車に乗ってました。 그러더니 그 다음 날인가 그 이제 딸을 만났어요. で、その翌日に娘さんに会いまし 근데 た。 그때 그 얘기를 하는 거예요. で、その話をしてくれました。 자기가 이제 그 집사님 바로 우리 그 동네 교회 기존 교회 다니거든요. で、その娘さんは羊さんでその違う既存教会を通っていた方です。 시어머니가 너무 이제 몸이 안 좋고 해서 자기네 집에 で、 모셔왔는데 その姑があまりにも病気が重病だったので、うちの家にこう招いたんですけ 의식이 ど、 있다 없다 한다는 거예요. 意識がある時もあればない時もあるっていうこと 근데 でした。 의식이 없어지면 그 저기 절에 안 다녔는데 계속 연부를 외운다는 거예요. で、意識がない時は、お寺に通ったこともないのに続けて念仏を唱えていったそうです。 그리고 자꾸 뱀하고 이제 용이 자기 몸을 감는다고. で、蛇と竜が自分の体を巻いているっていうふうに言ってたみた 신발 いです。 들여놓으라고 누가 날 데리러 왔다고. で、もう誰が私を連れ出しに来たっていうことでした。 그래가지고 자기 생각에 우리 엄마가 구원을 못 받나 보다. で、その娘さんは、おばあさん、姑が救われてないんだなっていうふうに思ってい 그래서 たそう 자기가 です 다니는 교회 목사님을 모셔다가 예배를 드렸대요. で、自分の教会のその牧先生と共にその家で礼拝を捧げたそうです。 그때는 가만히 있는데요. その時はじっとしていたそうです。 근데 이제 가고 나면 또 그런대요. で、牧先生が帰ったらまたそういうことが起きるっていうことでした。 자기 남편이 도대체 귀신이 어디 있냐고. で、自分のその方の旦那は一体悪霊がどこにいるのかってい 근데 うこと 드디어 で 이제 した。 곡기가 끊어지고 돌아가실 때가 얼마 안 남은 いや、 거예요. とうとう食事もできず、こうもうすぐ亡くなれる状態でした。 그래서 자기가 너무 안타까워서 기도원에 갔대요. でもそれがとても悲しくなったので祈祷園に行きました。 일주일 동안 가서 기도했대요. その娘さんがその1週間祈祷院に行って祈 하나님 った 우리 そうです。 시어머니 제발 예수 믿고 구원받게 해주세요. その私のその姑がイエス様を信じて救われますようにと。 그리고 일주일 때도 내려왔는데 저한테 인터폰이 왔다는 で、 거예요. その1週間経って家に帰ってきた時に私から連絡が来たっていうことでした。 그래서 이제 그 다음 날 그 새벽에 이제 새벽 예배 갔다 오는데 그분을 또 만났어요. で、蒼天で帰ってきた時、その翌日蒼天で帰ってきた時にまたその娘さんに出会ったんですね。 병원에서 오늘 소천할 것 같다고. で、病院で、今日多分亡くなられるんじゃないかなっていうふうに言われま 그리고 した。 우리 보러 저보러 예배를 드려달라는 で、 거예요. 私に礼拝を捧げてほしいということでした。 제가 뭐 집사인데 가서 임종 예배 드리겠습니까? で、私が羊なのにそういう礼拝ができるのでしょうか。 그래서 저희 지역에 그렇게 우리 한은영 전사님이 지역장이었거든요. で、私が住んでた地域の地域長がハン・デンドシさんでした。 그날이 이제 주일이었어요. で、その日が主日だったんです 그래서 ね。 이제 아침에 일찍 거기 가서 이제 예배를 드리러 갔거든요. で、その日朝早くその伝道さんと一緒に礼拝を捧げにその病院に行きました。 저도 놀라고 다 놀랐어요. 私もみんなが驚きました 아니, 。 분명 귀신 들린 얼굴이었거든요. 以前は悪霊に取りつかれたような顔をしていました。 의식이 없는데 완전 천사같이 변해 있는 거예요. 意識はない状態だったんですけど、とても天使のような 아, 뭐 顔つきをしてました。 천사를 보진 않았지만 그 얼굴이 진짜 천사 같은 거예요. 天使は見たことはないんですけど、でも本当に顔が天使のような顔をしてるなっていうふうに思いました。 가족들이 얘기하더라고. 우리 엄마가 천사 같아요. で、家族もみんなそう言ってました。その天使のようだ。 그때 예배 드리고 이제 교회 왔는데 오후에 소천하셨다고 연락이 で、その 왔더라고요. 礼拝を捧げてまた教会に来たんですけど、その午後に亡くなられましたっていうことで連絡が来ました。 그런데 여기 옆집이 또 있어요. で、また隣の家が今ありました。 요 딸이 혼자 살고 こ 있었거든요. こには娘さんが一人暮らしをしていました。 근데 요 딸 엄마가 이제 미국에 있다가 여기로 온 その 거예요. 娘さんのお母さんがアメリカに住んでいて帰ってきた 뭐 이제 암이 걸려서 ということで、 왔어요. がんになったので韓国に 근데 帰ってき 이분이 たということでした。 불교 골수분자였거든요. とても仏教の熱心に仏教を信じる方でし 불교 た。 대장이었어요. そのお母さんがとても仏教に熱心 그 だった方 딸이 でし 여기 좀 복음 좀 전해달라서 제가 た。 갔거든요. でもその娘さんが私のお母さんに福音を伝えてほしいということでその家に行き 처음에 ました。 갔더니 얼마나 쌀쌀 맞게 하는지요. 最初行った時はとても冷たかったのです。 아, 꼴도 보기 싫더라고요. 私も 뭐라 그래서. あまりにもたくさんいろんなこと言われたのであんまりも会いたくなかったんですけど、 근데 이제 세 번째가 몇 번째 갔는데 이제 영접을 했어요. で3回4回目ほど訪ねた時に受け入れの祈りをしました。 그래서 이제 제가 다락방 하기 싫을 때도 많거든요. 私がタラッパンをしたくない時もあるんですけど、 어디 갔다가 이제 싹 우리 집으로 이제 가려고 엘리베이터 타 내려서 가잖아요. で私が家に帰ろうと思ってエレベーターから降りてこう家に入ろうとしてる時 문 に 밖에 나와서 기다리고 있어. その門を
外で私を待っているんです。そのお 어디 母さ 가요? んが 우리 집에 안 오고. どこに行くんですか、私の家に来てくださいということで。 그래가지고 여기 막 이제 계속 가가지고 또 예배를 드리는 で、 거예요. 続けてこう行ってこう礼拝を捧げました。 그때가 이제 복음 편지 이제 5가일자였거든요. で、その時が福音の手紙5回目の出会いでした。 구원의 확신이 있어요? 제가 물어봤어요. 私が救いの確信はありますかって聞きました。 있대요. ありますっていうことでした。 죽으면 천국 갈 수 있어요? 死ん 네. だら天国に行けますかって聞きました。 있대요. ありますっていうことで 아니 した。 뭐가 있냐고 제가 뭐라 했어요. 私が何がそういう確信持ってるんですかって聞きました。 성질도 나쁘지. 性格も悪いのに 교회도 안 나오지. 教会も通わないですし、 아, 뭐 때문에 뭔 구원의 확신이 있어요? 내가 な 그랬어요. んでなのになんで救いの確信を持ってるんですかって聞きました。 아니 예수 그리스도 믿으면 천국 간다면서요? 뭐 で、 이래. その方がイエス様をキリストとして受け入れれば天国に行くって言ったじゃないですかっていうふうに私に聞きま 근데 し 그러고 왔어요. た。で、私が家に帰ってきました。 근데 그 다음날 저는 이제 유 목사님 훈련이 있어서 갔거든요. で、その翌日は流木先生の訓練があったためにその訓練を受けに来ました。 아 그러면서 제가 마지막에 이제 부탁을 あ、 했거든요. 前にその話があったその後に最後に私がお願いをしたんです。 그러면 이제 당신이 이제 암 걸렸다고 친척이나 친구들이 면회 올 거 아니냐. 多分そのお母さんが癌になったため親戚だったり家族の知り合いが多分訪ねてくるかもしれない。 근데 유언을 해라. その時は遺言をしなさい。 나는 이제 기독교장으로 이제 장례도 할 거고 私は葬儀もキリスト式でやってください。 니네들도 이제 예수 믿어라. あなた方もキリストを信じなさいと言ってください。 그래야지 뭐 내가 그랬거든요. っていうふうに話してくださいとお願いをしま 근데 し 그 た。 다음날 훈련을 갔는데 전화가 계속 온 でも 거예요. その翌日に訓練を行った時に続けて電話が鳴っていました。 그 집 딸한테 연락이 その 왔어요. 娘さんからの電話でした。 엄마가 밤에 쓰러져서 병원으로 이제 실려갔대요. そのお母さんが夜に倒れて病院に行った入院したみたいです。 유언을 했대요. で遺言したみたい 내 です。 장례를 기독교장으로 해라. 私の葬儀はキリスト式にしてください。 그리고 이제 그때 초파일인가 그래가지고 절에서 전에는 큰 등을 달았거든요. でその仏教の行事があったために以前は仏教で大きななんかこういう捧げ物とかもやってたんですけ 근데 ど、 스님한테 전화 와서 등 다시지요 그랬대요. でお坊さんからも電話があってそういうことをやりますかっていうふうに聞かれたんですけど、 나는 이제 예수를 믿기로 했습니다. でそのお母さんが私はもうこれからはイエス様を信じることになりま 그때 した。 그 스님이 조그만 거라도 다르시죠 그러더래요. でおばあさま、そのお坊さんからはもう少しでもいいから捧げてくださいっていうふうに言われたそうです。 이제 난 안 한다고. でもそのお母さんはもうこれ以上私はもう二度とやりませんって言 그리고 って 이제 돌아가셨어요. それで亡くなりました。 그래야 근데 기독교장으로 이제 유언대로 한 거예요. で遺言通りにキリスト教のその式の葬儀を 그들이 내리마시다. 친구들이 다 불교잖아요. そしたらその方の友達っていうのはみんな仏教を信じる方じゃ 다 ないです 와서 か。 깜짝 놀라고 거꾸로 みん 갔대요. な葬儀に来てみんな驚いていたそうです。 그런데 이제 또 아무튼 이렇게 해갖고 그 아파트에 또 이제 한 층에 할머니가 있어요. でまたその住んでいたマンション違う層にまたおばあさんが一 아 人いらっしゃったん 기도하는데 ですね。 자꾸 그 할머니 생각이 나는 で 거예요. 祈ってる時にそのおばあさんが続けて思い浮かびました。 근데 그 할머니가 굉장히 좀 고상한 분이었어요. でそのおばあさんっていう方はとてもエレガントな方でした。 우리나라에서 아주 좀 유명한 대학도 나오고요. 韓国で有名な名門大学出身で、 그래서 제가 할머니 예수 믿으세요 그랬거든요. 私はそのおばあさんにイエス様を信じてくださいって言いました。 그럼 믿어요 안 믿어요 그래야 で 되잖아요. 普通は私分かり信じますとか信じませんっていう返事が来るのが当然普通じゃないです 근데 か。 그렇게 대답 안 하고 나는 어느 대학교 나왔어. そういうふうに返事するのではなくて私はここの大学出身なんですけどっていうふうに返事が来たんで 왜냐면 す。 그거 이제 자랑하고 それが自慢した 싶어가지고. いからです。 근데 계속 이제 그 기도 제목들 우리 엄마한테 갖다 준 거예요. で私がその祈りの課題を続けて私の姑にこう教えてあげました。 엄마 몇 층에 할머니 놓고 좀 기도해 これ 주세요. 何回のおばあさんのために祈ってくださいと。 그리고 이제 시간이 좀 지났죠. でまた時間が経ちま 또 した。 전도 캠프 시간이 で 왔어요. 伝道キャンプの期間が来ました。 그래서 이제 그 목사님하고 둘이 거기를 갔어요. で僕先生と2人でそのおばあさんの家に行きました。 띵동 눌렀더니 그 일하는 아줌마가 나왔어요. で、チャイム鳴らしたらそこで働いてる家政婦の方が、出てきました。 그래서 제가 여기 위층 사는 사람인데 자꾸 할머니가 교회 다니는 사람인데 할머니 생각이 나서 왔다. で私はこの上の階に住んでて教会に通ってる人なんですけどそのおばあさんがずっと思い浮かんだのでこの
この家に訪ねてき 근데 ました。 일하는 아줌마가 들어오시라면서 하는 소리예요. で、仕事をされてるその方が、入ってくださいということで、こう言いました。 참 이상하다 하면서. とても不思議ですね。 저 할머니가 의식이 평상시에 잘 その 없대요. おばあさんは普段意識があんまりない方なんですけ 근데 ど、 의식이 돌아오면 딱 한마디 한대요. で意識が戻ってきたら一言話すみたいです。 나도 예수 믿고 싶다. 私もイエス様を信じたい。 그 한마디만 한다는 その一 거예요. 言だけをしているそうです。 그래서 이제 들어가서 또 의식이 이제 돌아와 있는 거예요, で、入 잠깐. ったらその意識がまだ戻ってきたんですね。 그래서 하나님이 할머니 구원하시려고 오늘 보냈습니다. 神様が今日あなたを救うために私たちを使わせてくださいました。 그래서 복음 전하고 영접하고 아마 곧 돌아가셨어요. 그 で、 뒤에. 福音を伝えてこう受け入れをして、その翌日とか日に亡くなられました。 여기서 그냥 다락방 운동하고 집에서 하고 있는데요. その家でタラッパンの運動をしていたんですけ 우리 ども、 앞에 어린이 그 놀이터잖아요. で、私の家の前がその遊び場だったんですね。 저기 나가서 이제 어른들이 쭉 앉아 있으니까 で、遊び場にもその大人たちが座っていたので、 할머니 예수 믿으세요 그랬더니 私がおばあさんイエス様を信じてくださいって 아 言いま 우리도 した。 맨날 예배 드려요 이러는 거였어요. で、そのおばあさんが私も毎日のように礼拝を捧げていますっていうことでした。 어디서 드려요? どこで捧げてますか？ 근데 우리 기다라? 아파트에 그 4층인가 맨날 모인다는 거예요. で、その私が住んでいたマンションの4階に毎日集まってるっていうことでした。 그래요? 그리고 그 4층을 알아봤어요. で、4階がどうだったのかをちょっと調べてみました。 그럼 우리 그 지역에 도의원이 있어요, 의원. で、その地域の、党の議員がいました。 근데 그 집에서 남녀호랑개교로 다 모이는 거예요. で、 이렇게. 創価学会でみんなそこに集まっていったのです。 그 계속 일주일에 사람들이 모여서 남녀호랑개교 하면서 예배를 드리는 거예요. で、週に1回とかにこう、唱えながら注文を唱えながら集まっていったのです。 그래서 제가 막 집에 가서 우리 어머니한테 거기 놓고 기도하라 그랬어요. で、私がもう家に帰って私の姑にそこの4階の家のために祈ってくださいと言いまし 거기 た。 귀신이 우리 집에 다 올 것 そ 같았어. この家の悪霊が全て私たちの家に来るような気がしたから。 큰일 났다. 우리 애들 다 저기 하면 안 된다고 우리 어머니도 본격적으로 기도하라 그랬어요. 私たちの子供たちにこの影響を及ぼしちゃいけないからもう私の姑にも毎日本格的に祈ってくださいと言いました。 근데 어느 날 이제 목사님하고 저하고 제가 목사님 따라서 러시아를 가게 됐어요. で、ある日私が牧先生についてロシアに行くことになりまし 근데 た。 이제 새벽에 엘리베이터를 타는데 그 사람하고 그 남자하고 둘이 같이 탄 거예요. 蒼天にある日行こうとしてた時にエレベーターでその議員のその4階の住んでるその方と一緒にエレベーターに乗るようになりました。 어디 가세요? で、私がどこに行かれるんですかって聞 러시아 きました。 간대요. ロシアに行きますって言 저도 ってました。 러시아 가는데요. 私もロシアに行きます。 저는 선교하러 가요. 私選挙のために行きますと言いました。 자기는 나라에서 회의가 있어서 간대요. で、その方はその国のその会議があるため行きますっていうことで 기도하는 した。 사람이니까 관심이 で、 가지잖아요. 私が祈っていったのでとてもそういう人に関心が行くんですね。 저는 3주 있다 돌아왔거든요. 私は3週間後に戻ってきました。 그 사람이 안 돌아온 거예요. その方が帰って来なかった 그 ん 얘기 です。 들어보니까 회의하다가 쓰러졌어요. で、話を聞いてみるとその方が会議中に倒れたそうです。 그러니까 3개월 뒤에 돌아왔는데 몸이 반신불수가 돼갖고 돌아온 で、 거예요. 3ヶ月後に帰ってきたんですけど、体が半分が麻痺されて帰ってきました。 그래가지고 못 걷고 휠체어 타고 오더라고요. で、歩くことができずにその車椅子に乗って帰ってきました。 그러다가 얘기해서 예수 믿어야 된다. で、私がこうイエス様を信じなければならないと言いました。 안 믿어진대요. でも信じられないっていうことです。 결국 저희 아파트를 떠나서 딴 데 갔거든요. 結局そのマンション、私たちのマンションから離れて引っ越しをされたんです 그래서 ね。 여기서 예배 드리는데 우리 아파트에 이상한 일이 생겼던 그런 것들이 다 드러났어요. で、私の家でタラパンをしてた時に私のマンションの中にあったものがさまざまなことが現れました。 거기에 무당 깃발들도 다 そ 없어졌어요. こにいたそのシャーマンもいなくなりました。 많은 그 성령이 흑암이 무너진 게 뭔지 알 수 있었거든요. 暗闇が崩れたっていうことが何であるかが体験できました。 근데 여기는 제자는 안 일어났어요. しかし弟子は起こりませんでした。 한 영접하는 사람만 일어났어요. 受け入れをする人だけでしたね。 엄청 영접은 많이 됐거든요. 受け入れはたくさんしたんですけど、 제가 훈련이 안 됐어. なぜなら私が訓練されてなかったからです。 사람을 이렇게 세울 만한 그게 제게 없었어요. 人々を立てるほどの訓練のメッセージを持っていなかったです。 왜냐하면 이제 뭐 1차 합숙 갔다 왔거든. ただ一時合宿を受けただけでした。 1차 합숙 갔다 오면 하는 게 영접 메시지밖에 안 하거든요. 一時合宿を
だったらその受け入れのメッセージ程度です。 하나님이 사역자를 세워가고 그만큼만 붙일 거 아닙니까? 神様が使役者をこう立てながらその使役者の水準に合わせてその人をくっつけ 送ってくださるという 시다이니까 ことです。 계속해서 본부 훈련 속에 있었거든요. 私はその当時悩み苦しんでいたため続けて本部の訓練の中にいました。 다락방은 많이 했지만 그렇게 성령의 역사하는 다락방은 몇 개 안 됐어요. タラパンはたくさんしましたけど、精霊が働くタラパンっていうのはあんまり数が少なか 그래서 った 제가 で 이제 す。 병원에 일하면서 병원에서 다락방 그곳에는 제자들이 몇 명 세워졌어요. で、私が病院で働きながらしていたそのタラパンでは弟子が何人か立てられました。 지금까지 이제 이렇게 교회에서 이렇게 역할하는 사람들이 있으니까요. 今でも教会で献身されている方々がいらっしゃいます。 그래서 중요한 게 너희는 그랬잖아요, 오늘. で、今日とても重要なことはあなた方はと言われました。 일꾼이죠. 働き人です。 분명히 하나님이 방법이 뭐냐면 우리에게 모든 족속으로 제자 삼아라 그랬잖아요. 神様はあらゆる、国の人々を弟子としなさいと言われました。 그럼 누가 일꾼입니까? 誰が働き人なのでしょうか。 사도행전 1장 1절에 결론이 난 사람이에요. 使徒の働き一章一節の結論を下した人々です。 예수가 그리스도 모든 문제 끝. イエスはキリストすべての問題の終わり。 그리고 지금 우리와 함께 한다고요. そして今私たちと共におられ 그 る。 비밀을 누리는 사람 너희는 その奥義を味わっている人あなた方 그러면 は。 하나님이 미션을 줬잖아요. そして神様がミッションをくださいました。 모든 민족의 복음이 증거된 후에 그제야 끝이 오리라. すべての民族に福音が述べ伝えられた後、終わりが来る。 하나님은 우리에게 세계복음의 미션을 축복으로 주신 거예요. 神様は私たちに世界福音化のミッションを祝福としてくださいました。 근데 우리에게 힘이 있어야 되잖아요. そのため私たちには力が必要です。 사역자가 영적인 힘이 없으면 지속할 수 없거든요. 使役者が霊的な力を持ってなければ継続することはできません。 그래서 오직 성령 충만의 그 비밀을 누리는 너희는 で、ただ聖霊の満たしを味わうあなた方は、 그래서 이런 너희는이죠. こういうあなた方はです。 그러면 이 일꾼이 가는 곳마다 가서 그랬잖아요. で、そして行ってと言われました。 현장이죠. 現場です。 하나님은 내가 사는 곳에 이렇게 전도하러 가기도 하지만 내가 사는 곳에 하나님의 계획이 있거든요. もちろん私が伝道するためにどこに行くこともありますけれども、私が住んでるそこ現場に神様のご計画があります。 내가 왜 이 지역에 삽니까? なぜ私がこの地域に住んでいるのでしょう 거기 か。 하나님의 계획이 있는 거예요. そこに神様の計画があるからです。 하나님 바울을 왜 이렇게 다메섹에서 꺾었을까요? なぜ神様はパウロをダメスコでこう召されたのでしょうか。 거기 아나니아가 이 비밀을 누린 아나니아가 있었던 なぜな 거예요. らその地域にこの奥義を味わっていたアナニアがいたからです。 예수님도 3년 반 동안 뭐 하셨냐면 제자 키우셨어요. イエス様は3年半、弟子たちを、立てました。 12 제자와 70인들을 세워놨잖아요. 12人の弟子たちと70人の弟子を立てました。 그 사도행전에 뭡니까? 다락방이 쫙 깔린 거예요. そのため使徒の働きにタラパンが全地 할 域 수 に 있는 敷かれたということです。 지역하면 반드시 제자가 있었잖아요. 地域があると必ず弟子がいました。 그러니까 내가 있는 지역, 내가 있는 직장, 학교 모든 곳에 하나님 계획이 있는 거예요. 私がいる地域、職場、学校すべてのところに神様のご計画があります。 내가 이 복음을 받고 나니까 뭐가 열리냐? 눈이 열리는 거예요. 私が福音を受けると目が開かれます。 전에는 그냥 내가 여기 그냥 사나보다 이랬는데 私はただこの地域に住んでいるかのように思っていたんですけど、 내가 있는 가정 이게 다 현장화로 보이는 거예요. 私の家庭を含めすべてが現場化に見えるのです。 이게 다 그냥 현장이었는데 현장화로 보이는 거예요. ただ現場だったんですけど、今は現場化に見えるのです。 왜냐하면 하나님이 이곳에 뭡니까? 준비해 놓은 사람, 준비한 게 있다니까요. なぜならここには神様が備えられた人、物がいます。 전도는 응답받고 시작하는 거예요. 伝道は答えを受けてから始まるのです。 우리가 만들어내는 게 아니라요. 私たちが何か作り出せるものではありません。 그랬잖아. 너 말고 7천은 내가 준비해 놨다 あ 이랬잖아요. なた他に7000人を備えられてる。 뭐라 했어요? 내가 나를 위하여. 私が私をために。 그
그 뭡니까 바알에게 무릎 꿇지 않은 7천인 준비해놨다 했어요. パールに膝をかがめてない7000人を備えられていました。 저는 구니무라 목사님이 이렇게 같이 간 그 통일교 만난 사람이 있었잖아요. 以前国村牧師先生と、共に訪ねたその統一教会に使えていた方がいらっしゃいましたね。 아니 통일교에 이렇게 다니다가 누가 전도한 게 아닌데요. 統一教会に通っていて誰が伝道したわけでもないんですけど、 그분 얘기가 통일교에서 서로 만나서 결혼한 아이는 원죄가 없다 그렇게 가르친대요. その方曰くその統一教会では統一教会などで結婚すればその家庭の子供は原罪がないというふうに教えられたそうです。 근데 애를 5을 낳았는데 큰애가 교회를 안 나가더래요. で、子供5人もいるんですけど長男がその教会に通ってなかったみたいで 그래서 す。 그건 아니다라는 생각이 들더래요. それを見てこれは違うなと思った。 아니 원죄 없는 아이들이 왜 교회를 안 나가나? 原罪のない子供たちがなぜ教会に行かないんだろうと思ったそう 그래서 です。 통일교를 나왔대요. で、統一教をやめました。 누가 전도한 게 아니고 誰か伝道したわけではありません。 스스로 나왔다니까요. 自ら出てきました。 그래서 내가 저 7천인이네. 私はそれを見て7000人だなっていうふうに思いました。 그걸 깨달아져야 나오는 거잖아요. それを悟ってからこそ出てくることができるからです。 그 바알에게 무릎 꿇지 않은 7천인들이 パ 있구나. ウルに膝をかがめてない7000人たちがいるんだなっていうふうに思いました。 그러니까 전도는 응답받고 시작하는 거라니까요. 伝道っていうのは答えをまず受けてから始まるのです。 내가 전도자이기 때문에 하나님이 내 직장 이 삶을 두고 하나님이 준비한 사람들이 있다고요. 私が伝道者であるため私の生活を人生を置いて神様が備えられた弟子たちを合わせます。 여기 갈급한 사람도 있고요. 上乾いた者がいます。 충성된 사람들도 있고요. 忠実な者もいます。 갈급한 사람 루디아 얼마나 갈급하니까 내 집에 들어 유하라 그러잖아요. とても上を乾いた人の中でルデアがいます。ルデアがとても上乾いたため私の家に来てくださいと強く誘いました。 야손 얼마나 충성된 사람입니까? ヤソンはとても忠実なものでした。 사도행전 18장에 브리스가 굉장한 사명자거든요. 使徒の働きを見てみるとプリスガ夫婦はとても指名者でした。 내가 이 다락방 문을 열고 있는데요. 私がタラパン門を開いていた時に 이게 이렇게 병원이거든요. 영적인 병원. これは霊的な病院です。 보건병원. 福音の病院です。 이 영적 병원의 문을 열고 있으면요. 霊的な病院の門を開いていれば 내가 영적 의사예요. 私が霊的な医者です。 영적 의사니까 영적 의사는 약이 있어야 되잖아요. 霊的な医者は薬を持っていなければなりません。 신구약 그리스도가 있어야 돼. 新約旧約キリストを持っていなければな 그럼 りません。 병원문을 뭐 이렇게 시간과 장소가 있잖아요. 病院のは、時間と場所があるんですね。 환자가 아무 때나 오나요? 患者がいつでも来るわけではありません。 오는 시간표들이 있잖아요. 今日の時刻表があります。 그러니까 그런 사람들이 이 문을 열고 있으면 어느 날 하나님이 보내는 시간표가 있다니까요. これをもう開けておいていればある日神様が送られるその時刻表がいます。 그러니까 우리 지역이나 직장이나 이런 곳에서 일들이 내가 기도하고 이거 누리고 있으면 반드시 사건이 생기게 돼 있어요. 私がいる地域、職場、家庭で私がこの奥義を味わっていれば必ず事件は起こります。 그 전도의 문이 열리는 시간표가 있다니까요. 伝道の門が開かれる時刻表があります。 하나님 만남의 축복을 주신다니까요. 神様が出会いの祝福をくださいます。 그럼 만나온 복음전에서 영접하면 その 되죠. 時は会って福音を伝え受け入れさせればいいのです。 영접한 사람을 가만두는 게 아니라 그를 다락방 하는 거예요. それで終わるのではなくその人とタラパンをするの 그러니까 です。 무너지지 않는 제자 찾는 그 시스템이 다락방이거든요. 崩れない弟子を探すそれがタラパンです。 그래서 보세요. 시간과 장소를 정해야죠. そして時間と場所を決めなければなりません。 그래서 뭡니까? 그 내용이 뭡니까? その内容は何でしょうか。 생명운동과 능력운동이에요. 命の運動と力の運動です。 영접운동과 기도를 가르쳐야 돼요. 受け入れと祈りを教えなければなりません。 그리고 이 중에 하다 보면 반드시 그리스도의 복음에 끌려오는 사람이 있어요. 반응하는 사람이 있어요. このタラパンをしているとキリスト福音に反応する人々がいます。 우리가 제자인지 어떻게 알아요? 弟子はどのように見分けることができるのでし 복음전에 ょうか。 보면 다른 건 몰라도 그리스도에 반응하는 사람이 있단 福音を 말이에요. 述べ伝えるときにキリストに反応する人がいます。 신은 이거예요.
ポイントはここで、確信はこれです。 왜냐? 나는 나 혼자 이걸 어떻게 다 해요? 私一人でこういうのを全てできるわけではありません。 그러면 이 사람을 이제 이렇게 훈련 세례해주고 이렇게 재생산하라 했잖아요. イエス様はそのバプテスマを授け再生産しなさいって言われました。 교회하고 훈련 속으로 넣어야 돼요. 教会と訓練の中に入るようにさせなければなりません。 이 사람이 또다시 너희 은이 되도록. このような人々がまたあなた方になりますように。 이게 뭡니까? 그 사도행전에 보면 전 지역에 깔린 こ 거예요. れが使徒の働きを見てみると全地域にそれが敷かれたのです。 교회에 올 수 없어요, 人 사람들이. 々が教会になかなか来れません。 그 힘이 そ 없다니까요. の力がないからです。 교회 와도 복음이 각인이 잘 안 되면 이렇게 오면은 떠나가요, 사람들이. 教会に来たとしても福音が刻印されなければ人々は結局離れてしまいま 이게 す。 뿌리가 잘 안 내리기 때문에. 根を下ろすのが大変だからです。 그래서 내가 있는 현장에서 내가 있는 지역이나 직장, 학교 이런 곳에서 이걸 현장화하는 거예요. ですので私がいる地域、職場、学校、家庭、この地域で現場化するのです。 그래서 내가 전도자가 맞잖아요. で私たちは伝道者なん 우리가 ですね。 전도자는 맞는데 전도자의 삶이 잘 안 된단 말이에요. 伝道者ではあるんですけれども伝道者の生活がうまくいかないということだと 그래서 思います。 우리가 하나님 우리에게 힘을 주셔서 뭐 자료도 하나 가져가고요. で神様が私たちに力をくださりまたその資料を用意したり 내가 기도하고 있으면 반드시 그분 거기에 관심이 가져요. 私が祈っているところには必ず私の関心がいきます。 그러면 뭡니까? 우리 그 오가와상은 기도 제목을 노점이상한테 주면 돼요. で小川さんは祈りの課題があるとしたらそれをのぞみさんに伝えてください。 뭐 이렇게 지나가다가 희한한 걸 봤어. で歩いてる時に変なことを見つけた 그 時に 오가와상이 저 이상한 인간이네. ある変な人に会った時にあの人はとても変な人なんだなっ 그러고 지나가는 게 ていうふうに終 아니고 わるのではなくて 저게 복음이 필요하네. あの人は福音が必要なんだな 영적인 의사니까 霊的な医者であるからです。 약 먹어야 되겠네. 薬が必要なんだな。 그리스도 약. キリストの薬です。 그 우리 저기다 전해주는 だから 거예요. それをのぞみさんに伝えるわけです、ね。 목사님한테 얘기하고요. が僕 기도해 先生に話したり 주세요. 祈ってくださいと。 그게 명단을 가지고 내가 마음에 담고 기도하는 게 전도의 시작이거든요. リストを作ってそれを心に留めて祈るのが伝道の始まりです。 그것만 하시면 돼요. それだけすればいいの 그게 です。 최고의 それが 전도거든요. 最もいい伝道です。 그럼 이제 기도하고 있으면 반드시 그분에게 일이 생긴다니까. で祈っているとその祈っているその相手の人に必ず何かの事件が起こります。 둘 중 안에 하나예요. 二つの一つが起こります。 복음을 받든지 떠나든지. 福音を受けるかそれとも離れていくか。 왜냐면 하나님은 복음 전할 사람과 받을 사람 중심으로 모든 걸 움직이거든요. なぜならこの神様は福音を受ける人と福音を伝える人のために全てを動かしてい 전 ます。 잘 모르겠는데 제가 사는 아파트에서 거의 그랬어요. 私が住んでるマンションではほぼそんな感じでした。 복음을 다락방 하고 있으니까요. 이상한 일들이 다 터지기 시작한 거예요. 私の家でタラパンをしている時に変なことがもう様々なことが起きまし 그러니까 た。 안 받을 사람은 떠나고요. 福音を受けない人は離れていって 흑암은 드러나고요. 暗闇の勢力は現れて 그래서 제가 굉장히 그 장례 많이 치렀습니다. それで私はたくさんの葬儀に行きました。 돈도 많이 나갔어요. お金もたくさん払う。 사람들이 많이 人 죽으니까. 々がたくさんあまりにもたくさん死ん 그것도 でたた 다락방 め 하는 사람들이 죽으니까. ほぼタラパンしてた人が亡くなった 그 ので 덕분에 우리 남편이 열심히 일을 시키더라고요. 하나님이. そのおかげで私の旦那がたくさん働くことができました。 남편이 대학에서 일을 했잖아요. 旦那が大学で勤めてました。 느닷없이 강의해달라고. いきなりなんか講義をしてくださいって 그러니까 허물하게 바쁜 거예요. とても忙しかったのです。 돈을 가져오는. でお金を持ってきました。 네가 기도했지 이러면서. であなたが祈ったでしょっていうふうに旦那は言いながらお金を持ってきま 아니 した。 당신이 그렇게 바쁘라고 기도를 안 했어. 내가 私はあなたが忙しくなりますようにと祈ったわけではありません。 돈이 필요하니까 하나님이 하게 하셨겠지. 多分おそらくお金が必要だから神様がそうさせたのでしょう。 하나님 모든 중심을 이것으로 움직이거든요. 神様はこれのために全てを動かしています。 그래서 이 축복을 세상을 어떻게 일본을 어떻게 살려요? 日本をどのように生かすことができるのでしょうか。 성경적으로 하시면 돼요. 聖書的にやってください。 그게 말씀 운동이 곳곳에 다 퍼지는 それ 거예요. が御言葉運動が
ところどころに開かれるっていうことで 그 す。 중에 하나님이 우리 말고 또 다른 7천인을 예비해 놓은 줄 믿습니다. 神様が私以外の他の7000人を備えられたことを信じています。 하나님 아버지 은혜를 감사합니다. 神様恵みを感謝します。 우리 시대살이 일꾼으로 하나님이 부르신 줄 믿습니다. 私たちを時代を生かす働き人として召されたことを信じます。 우리에게 성령의 충만한 은혜를 더하실 줄 믿습니다. 私たちに聖霊に満たされることを願います。 예수 그리스도의 이름으로 기도합니다. イエス・キリストの皆でお祈りいたします。 아멘. 아멘.